สวัสดีค่ะ I'm sorry about before because I have an accident I have to run somewhere so we start again okay I'm Jentana like you know it's all our friend today we are going to do ต้มแซ่บกระดูกหมูอ่อน in Thai we call hot and spicy soup with pork ribs and this is the first time a bit nervous in EnglishOkay, วันนี้นะ today we will have two language, no three, English, Thai, and Khmer Muang, the North, because I come from the North, we need to use the North, and after that we just do a chit chat and play. So, วันนี้นะเราจะมาทำต้มแซ่บกระดูกหมูอ่อนเอ๊ะใครมา who's coming? Okay.เราจะมาเริ่มก่อนเลยนะคะ Let's start with the what we are going to put เนาะเราจะใส่อะไรบ้างคิดว่าบางคนเนี่ยรู้แล้วล่ะว่ามีอะไรบ้างนะ For Thai people everyone know about the ต้มแซ่บกระดูกหมูอ่อน because delicious everyone know okay let me explain something stop my nervous นะสั่นนิดหน่อยรู้สึกว่าจะ serious ใช่ไหมค่อนข้างซีเรียสใช่ไหมไม่ต้องนะไม่ต้องอันนี้ I'm talking with someone I'm talking with Troy who just do a video Sap is a northeast language northeast in Thailand we call Isan means delicious Sap means every taste every taste in Thai food in this soup for example spicy from chili.Sour from lemon and sour salt fish น้ำปลาทีนี้น้ำปลา from that is salty what did I say sour spicy taste or sweet from sugar let me put the sugar okay we have sugar in here this one and that's the one we have first I'm going to boil the asparagus firstOkay, เรามาดูเครื่องปรุงกันนะคะ Let's see the ingredients. I'm going to put the chili, coriander. This is, you know, the chilies. ภาษาไทยเรียกพริกนะคะพริกเนี่ยจะมีทั้งพริก fresh one, พริกสดกับพริกแห้ง dry one.It depends on what you like. If you like the spicy, you put more. If you like little, you put less. My family don't eat a lot of spicy, that's why we not put a lot of chili. Coriander. And then here, and some people in some dictionary, they call culantro, I think.But when I ask my husband, he doesn't know. Or you can say it's long coriander. Because, you see, it's shape different. We call, อันนี้เรียกอะไรนะ ผักชี นะ นี่เรียก ผักชี This is we call ผักชีฝรั่ง But this is Thai. How can we say ผักชีฝรั่ง อันนี้ไทยไม่ใช่เหรอ boy? No? ผักชีไทย No?แต่ว่าเราเรียกผักชีฝรั่งแต่เป็นผักชีไทยอันนี้แล้วก็อันนี้ภาษาอังกฤษเรียกอะไรนะเดี๋ยวอ่านก่อนกาลันเกลขา I have the young one because I want to eat too and the very old one is very hard just we need the taste จะเอาทั้งขาอ่อนแล้วก็ขาแก่ด้วยนะเพราะว่าอยากกินขาอ่อนเวลาต้มแล้วจะกินด้วยอ่ะนี่ค่ะเอาไปทีละอันนะคะJust go one by one because I'm nervous. อันนี้อะไร น้ำ
แล้วก็มะนาว lemon this is we call หัวหอม we still call onions but they call shallot right this is small onions and the big onions sugar I have the palm sugar sweet หวานอร่อย everything have to taste first thank you what else I tell ใบมะกรูดอันนี้ภาษาอังกฤษเรียกอะไรคาเฟ่ใบมะกรูดแล้วก็มีอะไรเนี่ยดูก่อนมีทามารินในไทยมีคอมะขาม but we don't use like this we have to put the water hot water and then we use the juice นะเราใช้น้ำมะขามคิดว่าประมาณนี้แล้วนะคิดว่าประมาณนี้ I think about this never mind when we cook and we can sweet หวานอร่อย okay now we put the spare ribs water this one I make is about 1 kilo and 1 kilo I will put the water is about 10 cups 2 cups 2จะเอาคือตวงอะนะคะตวงแต่สำหรับคนไทยนะใส่เท่าไหร่ก็ได้ว่าปะคนไทยอะจะใส่เท่าไหร่ก็ได้จะใส่ชอบซุปเยอะก็ใส่เยอะชอบซุปน้อยก็ใส่น้อยอันนี้กี่ถ้วยแล้วเนี่ย3โอเคไปเอาน้ำก่อนนะคะโอ้ยสนุกไหมเนี่ยสนุกไหมเนี่ย I'm enjoyed it Do you want to have another sugar? Let me put one sugar on my mouth รสชาติเอาไหม Do you want it? น้ำก่อนโอเค So be 6แล้วนะ6และ6 cup And then 6 is 6 6 7โอเค8 is 8 Let's come to study Thai together โอเค8 10 Okay And then I put this one in here And then we will cutHave a knife. The slice of the. Ui, แข็งมากเลย. Slice of. Garlanco, right? They call garlanco. We call ka. No. Oh, yes. No.เอาให้แซ่บเลยใช่ไหมใครอ่ะให้แซ่บเนิ่มแบ่งมาถ้วยหนึ่งแก้มเบียร์แรงนี้อุ้ยทำไมเอาสีเหลืองเหลืองเนาะน่าจะเป็นสีเหลืองเหลืองอ่ะสุชาติพลอยเหลืองชาติมากินด้วยกันนะชาตินอกอ่ะนี่เอานี้ดีกว่าง่ายดีใส่โอเค enjoy your cooking that's the one and then I putLemon glass. I cut it. Drop it. I cut it. And then, cut. No, we don't want the seeds. No, we don't want the seeds. No, we don't want the seeds.
ก็ใส่ใบไม่ใส่นี่ดีกว่านะ you put the leaf no lemon glass what do you want no I'm joking this is let me watch okay. I smash 1 2 3 and then cut itพรประภาเศรษฐีดีทำอะไรกินคะต้มแซ่บกระดูกหมูอ่อน yeah this one เสียงดังหน่อยนะคะ sorry about the noise okay ใส่ค่ะใส่เข้าไปเลยค่ะใส่ค่ะAnd, you know, because I would like to have the soup, sweet soup, I'm going to put the carrot in here to make like a soup. Huh? I put the carrot in here. So carrot, at the end, if someone want to eat, it's fine. If you don't want to eat, it's fine too.A lot. I put just a little bit. Okay, little. And then, what is this one called? หัวไชเท้าอ่ะ Chinese what? I don't know how you call this one. This one. Okay, I won't tell you. You know, this one. I don't know how you call it in English.หัวชัยเท้า normally Chinese food they put this one in here. So anything you put anything I will put okay so we will do okay oui.Mistake. I like to put. You know what I do? I have to put this one back. I have to boil the water first. See. Let me boil the water first, and then I can put this one later.Bad. Okay, because I'm scared that if the water is too cold. Yeah. Okay. Later, I can put it. Okay.Let me see. You know, this is just showing you. Normally, when you boil the water, and then after the water boil, I put the spare ribs in here. And then when it boils, I'll put when it's boiled, they have an oil bubble. And then I take the oil bubble out, right? And then leave it for one hour.But because I did it before, because I don't want you to wait, right? And then I put it, I already cook it already in here. This is in here. So it's already, you know. Comment ให้ฟังนะคะ5 5 นั่นเตอร์กินได้ก็กินกินไม่ได้ก็นี่คือสโลแกนดูทำแมททำดูทอมัสทำแมงจังแม่ครัวอารมณ์ดีอ่ะใครอ่ะคุณสุชาติกับคุณ okay. สุธิดากินบ่ได้ก็บ่เป็นหยังเฮ้ยไอ้นี่ต้อยหยังบอกให้ต้อยแปลนี่นะบอกต้อยเจมบอกต้อยเจมบอกต้อยเจมนะเดี๋ยวเราจะมาเปลี่ยนกัน
ใส่น้ำนิดหน่อยเองน้ำยังไม่เดือดเลยโอเคเราเทอันนี้มาอีกตรงนี้ดีกว่าเนาะน้ำเหลือน้อยมากน้ำมันเนาะเดี๋ยวเราเพิ่มน้ำหน่อยนึงเนาะทรงตากหนึ่งที่ไหนหรอได้เลยกระพันได้เลยเอาว่าเอาไหมส่งมาเลยครั้งแรกนะคะจะผิดพลาดนิดหน่อยนะคะดิฉันกินน้ำตาลไปเรื่อยๆก่อนค่ะรอขณะที่รอน้ำเดือดนะคะคุณขาเราทำอะไรดีดื่มไวน์ไหมคะI'd like to explain to you something. For Thai, we use the soup because we love drinking. I love drinking. Every time when we go out and drink, we will use this kind of soup. And we call kap ram. You know, we call like eating with the whiskey. But for foreigners, for Farang, we call, you eat cheese and you eat chips and you eat cracker with your wine and everything. You know, we call the riek nam yoy, you know, the order. Make it you feel, oh, you feel you want to eat it. Pasan, good yang.ถ้าน้ำเราใส่น้อยไปอันเนี้ยเดี๋ยวรอน้ำนี่ตามมาเนี่ยเดี๋ยวน้ำนี่มาเพิ่มก็ได้ก็สั่งเดี๋ยวน้ำเนี่ยช็อกเดี๋ยวน้ำมันนั่นไม่เอาว่าหรอเดือดยังไม่เดือดเลยน้ำเยอะไปสงสัยน้องน้ำเยอะไปน้ำเยอะไป so what do we say what do we say จริงๆไม่ใช่อันนี้นะไม่ใช่อันนี้ให้ก็สั่งเตรียมก็สั่งอันนี้นิดหน่อยเรามีไม่มีหอมแดงมันก็สั้นเนาะหอมแดงเล็กๆนะเนาะโอเคไม่เป็นไรถ้ามีหอมแดงแล้วก็ไม่เป็นไรมีหอมแดงแล้วไม่เป็นไรหรอกอันนี้เราล้างยังก็สั้นพริกล้างแล้วล้างแล้วเนาะโอเคเติมไม้กั้นน้ำเดี๋ยวเราเอาน้ำนี่เติมเนี่ยน้ำร้อนไม่ใช่เดี๋ยวเอาน้ำนี่เติมอ๋อโอเคเราเอาน้ำจากเนี่ยมาเติมเดี๋ยวเราเดี๋ยวขาตรงนี้ถ้าวางเอาแค่โชว์เฉยลืมบอกภาษาภาษาหน้ามันนะพอมันเหลือมันจะได้นี่หน้ามันเลยแห้งน้ำยังไม่เดือดนะคะรอน้ำเดือดก่อนนะ the water not boil yet โอเคอันนี้เพราะว่าบ้านเราไม่กินพริกน่ะบ้านเปิ้ลบอกกินพริกแต่คนอื่นกิน My house doesn't eat spicy so I'm going to do is because we need the taste right I'm going to do smash like that yeah I put one and then I think Pasan Roy and our house eat the chili so I'll cut the chili.The chili like this. So if someone want to eat, try กินก็กินกินเยอะก็โอเคทำโอเคเจ๊จ๋าเจ๊เจ๊ผมกินอยู่แล้วมาไอ้นั่นเราอยู่ไหนอ่ะไอ้ถ้วยอย่างเงี้ยเราอ่ะเนี่ยอยู่นี่อยู่ข้างหลังเอามาให้พี่หน่อยสิเราจะมาใส่ไว้ไว้ถ้วยแบบไหนเพื่อนเนี่ยค่ะแบบเนี้ยค่ะที่ซื้อมาจตุจักรเมื่อวานเนี้ยเนี่ยนี่แบบวันโอเควีคัทสไลด์โอเค that's good thank you ขอบคุณค่ะนี่ we bought it จตุจักร yesterday ใช่ไหม yesterday I went to จตุจักร we bought this one 35 baht per piece โอเคแล้วก็จริงๆเนี่ย
ุ้ยเราลืมใส่ออนเนียนออนเนียนเข้าไปเอาไปออนเนียนสวีทเนาะสูตรจิปาถะนะคะ everything we put ค่ะ yeah it boils now yay and then I put it in here yay yes yes okay เอ้ยโอ okay ปิดอีกหน่อยนะคะปิดอีกหน่อย I just want to show you how you know the oilnothing dirty maybe it's not dirty but they cause oil bubble right I don't know how you call that you call oil bubble or something yeah they'll come out and then we have to take it out okay but ดูหน่อยอันนี้ผ้าป้ายอยู่ไหนผ้าป้ายอยู่ไหนไม่เป็นไรเอาผ้านี้แหละดูก่อนดิเดือดยังยังใส่ไม่ถึง3วิ3 Why say we didn't put for 3 seconds okay so I put everything in here อะไรอีกอ๋อหั่นนี่ใช่ไหมอันนี้เหรอค่อยหั่นเราหั่นนี่ก่อนเนาะค่อยเนาะผักชีเมืองผักชีเมืองนอกผักชีเมืองนอกผักชีฝรั่งนะคะเนี่ยผักชีฝรั่งI don't know. They call she from okay. We cut it. We cut it like that. No, no. I cut it like this to put some in there. And then I want to put it some careful. Watch it first.I will put this in the boil one, so make it หอมมาก nice smell. We call ใบมะกรูดใบ means leaf, มะกรูด means I make a note here. What does มะกรูด mean? Means cover.K A F F I E I R ล่ะ I R I R โอเคเอาใหม่ K A F F I R เราไปใส่เนาะไปใส่น่ากินไหมเนี่ยโอเคพูดไปเขียนป้าจะไปใส่นะร้อน this is hot ก้องกระบวน hot okay you see here it is very quite dirty like not very it's not dirty but it just something that you have to take offรอให้มันเดือดเนี่ยค่ะป้าสั้นเวลาเราต้มเนี่ยเราจะต้องต้มทุกอย่างใส่ในนี้นะป้าสั้นขาเนี่ยค่ะเนี่ยค่ะป้าสั้นต้มให้ดิฉันดิฉันต้มใส่อันนี้ต้มโอ้นี่ใส่เยอะไม่ before and after นี่ before after ไม่ใช่ค่ะอันนี้คือสูตรมันจริงๆ but I just ask เดี๋ยวรอให้มันเดือดอีกนิดนึงเนาะเราก็ทิ้งไว้ประมาณ1ชั่วโมงเนี่ยค่ะ after the boil and after it boil and then you leave it for about 1 hour make it หนึ่งชั่วโมงเนาะโอ้โหหนึ่งชั่วโมงใช่
ป้าซ้ำคะป้าซ้ำช่วยวามไปไอ้นี่หั่นอะไรให้อีฉันหน่อยได้ไหมคะหั่นอะไรคะหั่นอะไรก็ได้ค่ะแถวๆนั้นนะคะค่ะขอบคุณค่ะค่ะหั่นอะไรที่เดี๋ยวเรามาทำซุปเลยค่ะป้าซ้ำทำอะไรคะเอานี่ออกอ่ะค่ะเรียกอะไรออยบับเบิ้ลนี่ส่วนนี่ติดออกมีฟางใส่ไหมยังค่ะหั่นด้วยนะค่ะเห็นปะเอานี่ออก just take it off this one ไหมอร่อยไหมน่าจะอร่อยเนาะโอเคยังไม่ได้ชิมน่าจะอร่อยน่าจะอร่อยโอเค I think it's enough and then we reduce the heat ร้อนเพื่อ medium and leave it for 1 hour หนึ่งชั่วโมงเราเรียกว่าตุ๋นไว้หนึ่งชั่วโมงพอตุ๋นเสร็จแล้วจะเป็นยังไงคะตุ๋นเสร็จแล้วมันก็จะเป็นแบบนั้นนะคะแต่ว่าไอ้นี่ป้าสั้นไปก่อนแล้วกันนะคะวิธีหั่นค่ะโอเคเราดูนะคะว่าตุ๋นเสร็จแล้วมันควรจะเป็นอะไรคะตุ๋นเสร็จแล้วมันก็จะเป็นแบบนี้ค่ะแต่น้ำมันแห้งนะคะ This isน้ำแห้งมาก I'm going to put water in the soup in there น้ำแห้ง not supposed to be like this okay เอาตักมาทำหม้อไปไหนไหมคะไม่เดี๋ยวป้าจะเอาน้ำในนี้มาใส่ในนี้ให้มันดูเยอะหน่อยนึงเพราะว่าเดี๋ยวเราจะต้องปรุงไม่เป็นไรรอค่ะรอน้ำในนี้น้ำมะขามเปียกไหมน้ำมะขามเปียกหรือค่อยเอาค่ะไปสร้างนั่นแหละนี่แหละค่ะเดี๋ยวน้ำมะขามเปียกเดี๋ยวแป๊บนึงนะคะช่วยอยู่ไหนคะน้ำมะขามเปียกก่อนนะโอเค let's have this โอเคขอบคุณค่ะป้าซ้ำค่ะขอบคุณค่ะเดี๋ยวดิฉันทำต่อนะคะโอเคได้ค่ะขอบคุณค่ะ thank you อันนี้ this is tamarind I put the hot water in here because I would like to make the tamarind juice yeah. น่ากินไหมนี่ทำน้ำมะขามเปียกทำไมเราต้องใส่น้ำมะขามเปียกอะ Why we have to put the tamarind juice? Because น้ำมะขามเปียกมันจะหวานหวานนะมันจะออกหวานหวานนะมันจะ sweet It's just a little bit sweet a little bit sour Let me taste a rice powder which is I made from this you see this is a rice I fried it like that fried
rice, and then I put in blender, and then I just. You know, I like eating. Sometimes people say, "Oh, 2 teaspoons of that, 1 tablespoon of this." No, not me. I put what I feel like. I like sweet, I put more sugar. I like sour, I put more, you know, lemon or sometimes tamarind sauce. If I like chili, I like pepper, so I put more. อันนี้คือทำอาหารตามใจฉันนะคะอยากชอบเผ็ดก็ใส่พริกเยอะหน่อยชอบมะนาวชอบเปรี้ยวก็ใส่มะนาวเยอะหน่อยหมอฟันบอกว่าห้ามกินอาหารเปรี้ยว my dentist say don't eat a lot of sour food but I love sour food I love มาอันนี้เดือดละ you know what I just wait for this one 1 ชั่วโมงยัง 1 hour later after 1 hour which is I'm lying this is 1 hour yeah but because of after I cook I went to work and the juice is gone let me steal you know let me steal the juice from here to hereDon't tell anyone, okay? ห้ามบอกนะคะว่าขโมยอันนี้มานะคะขอขโมยซุปจากตรงนี้มาตรงนี้หน่อยนะคะขอขโมย We won't tell anyone that we stole we steal this from this plate to this plate Okay, so because we need the soupได้ยังพอยังจริงๆพวกนี้เราต้มไว้นะอีกห้าอะไรจ๊ะห้าตะปากเหรอคะอีกห้าตะปากไม่เป็นไรค่ะเราขโมยของเขามานะคะโอเคพอแล้วขโมยของเขามาโอเคแล้วก็อันนี้เดี๋ยวเราค่อยมาทำอันนี้อีกหนึ่งชั่วโมงเรามาทำอันนี้เดี๋ยววันหลังเรามาแก้ตัวใหม่เนาะถ้าไม่อร่อยเนาะค่อยมาแก้ตัวใหม่อ่ะเปิดไฟพอยังเดี๋ยวมะนาวมันไม่ถึงป้าขอปิดอีกนิดนึงอันนี้ก็ปิดเนาะมีฝาอีกป่ะโอเค we open a little bit ร้อนค่ะตักถ้วยหนึ่งไปปรุงวิธีปรุงเนี่ยเราจะปรุงข้างนอกนะคะ we will just you know make a taste outside เดี๋ยวรอให้มันเดือดอีกทีหนึ่งก่อนเราแค่เอาน้ำมาใส่ตรงนี้ let it boil a little bit นะรอให้เดือดอีกนิดนึงนะพอไปตรงนั้นก่อนน้ำปลาเดี๋ยวทำไปชิมไปนะทำไปชิมไป I like to do it ขอแซ่บๆค่ะขอแซ่บๆใช่ไหมแซ่บๆเลยใช่ไหม
ทำอะไรทานคะที่จริงเนี่ยไม่ถามว่าทำอะไรทานอ๋อทำอะไรทานทำต้มแซ่บค่ะต้มแซ่บกระดูกหมูค่ะเพราะสั้นเราอ๋อเดี๋ยวรู้แล้วว่าเราทำเป็นยังไงเพราะมันเป็นก้อนรู้แล้วประสั่งถูกน้ำก็ละลายไม่ใช่เหรอใส่น้ำก็ละลายแล้วเหรอละลายแล้วอ๋อโอเคงั้นก็สบายดีก่อนนะมันไม่แข็งฮะมันไม่แข็งมันแข็งใช่ไหมไม่นิ่มมันนิ่มเนาะนิ่มถูกน้ำก็ละลายนี่จริงๆเลยนะการกระโดด when I went to หัวหิน I bought this they have a sugar they call coconut sugarAnd palm sugar. This is palm sugar. I show you. Palm sugar. You have to put it in refrigerator always. This is the palm sugars. They not mix anything. It's a real sugar. But if they say coconut sugar, they mix with real sugar. You know, sugar mixed with sugar. This one about 100 baht. But if the coconut sugar, how much percent? เท่าไหร่นะเท่าไหร่ไอ้35 บาท300ใช่ไหมเท่ากัน300มาอันนี้100ไม่ใช่อันนี้100นะปริมาณเท่ากันอืมเนี่ย so it means that if you want to buy do not buy the coconut sugar don't buy coconut sugar buy the palm sugar 100 baht you ask them you say น้ำตาลปาล์มนะ coconut sugar น้ำตาลจริงๆนะคนไทยเราก็เหมือนกันเราก็เพิ่งรู้นะว่าตอนแรกเราคิดว่าน้ำตาลมะพร้าวมันจะผสมหรือเปล่าทำไมต้องผสมทำไมเอาน้ำตาลมาผสมน้ำตาลแท้ตาลตนุอันนี้อันนี้น้ำตาลจริงๆนะก็ตาลแท้ตาลตนุอันนี้ไม่ได้ผสมน้ำตาลนะจริงๆแต่มะพร้าวผสมปาล์มไม่ใช่มะพร้าวอ่ะผสมน้ำตาลเขาเอาน้ำตาลไปผสมน้ำมะพร้าวน้ำตาลอ้อยจริงๆเออนั่นแหละเขาเอามาผสมอีกเดือดอีกทีนึงโอเคถามได้ไหมคะถามได้ค่ะทำไมถึงไลฟ์คะทำไมถึงอะไรนะไลฟ์ทำไมถึงไลฟ์เหรออยากอ่ะอยากไลฟ์อ่ะเราเอาแค่นี้นะคะไม่อิ่มค่ะ just only this อ่ะ so we will choose only the pork yeah only the pork everything that we put together yeah show here for everything that we put together why this one is not oh น้ำหางมอเนี่ยไม่ดูกันเลยนะไม่เดือดเลยโอเคแป๊บเดียวก็เดือดแล้วนี่ you cook this again ประสาน this one will be more delicious than this one because this one we don't put the onions and everything so okay we have a little soup here bring the soup หิวข้าวค่ะหอมไหมหอมไหมหอมไหม so good ตะกร้องน้ำลายไหลได้ไหมคะตะกร้องน้ำลายไหลแล้วค่ะรอย stop your saliva come down now หยุดน้ำลายไหลโอเคโอเคเราปิดก่อนแล้วกันนะเราปิดก่อน look at this คราวนี้เรามาใส่มะนาวมะนาวนี่นะต้องใส่ตอนที่น้ำมันไม่เดือดนะป้าซันเนาะใส่เอาออกมา you have to put the lemon not boil you take it off and put the lemonโอเคมะนาวไลมอนโอเคน้ำนี่หน่อยเนาะป้าซันเนาะน้ำมีรสชาติเทมารินจูสนิดหน่อยแล้วก็อันนี้ใส่อีกนิดหน่อยอันนี้อะไรนะคะข้าวคั่วข้าวคั่วค่ะไรซ์พาวเดอร์พริกเหรอพริกได้ค่ะไม่อยากใส่เลยกลัวเผ็ดก็ชิมคำหนึ่งชิมไหมอ่ะเดี๋ยวขยับให้นิดนึงนะ
The next one we put over there, okay? This one we not put yet. ประสานขาวานอันนี้ไปใส่ในหม้อหน่อยนะคะหม้ออะไรหม้อนี้ค่ะหม้ออันที่สองที่เราทำหม้อที่เดือดๆนี่นะใช่ค่ะใช่ค่ะขอบคุณค่ะประสานเราไอหม้อนั้นเราลืมใส่รากผักชี we forgot to put the หม้อนี้เหรออ๋อซ้ำใส่นะจ๊ะไม่ใช่เออนะเดี๋ยวให้ดูนี่นะคะเป้าใส่น้ำนิดนึงจ้าดูซะไหนดูสิไม่เป็นไรไม่เป็นไรเดี๋ยวหันหน้ามาทำเป้าก็ได้พลอยไม่ได้ก็ไม่สวยนี่ให้เขาดูนี่นะคะไหน I'm coming over จ้ามาเลยพี่ลิซ่ามาเลย Hi เจนนา I would love some lookSome looks delicious. Yes, yes. Look at my face. Oh. หันหน้าทางนี้ดูสิพลอยเปลี่ยนดีกว่าลูกเปลี่ยนดีกว่าไม่เปลี่ยนแล้วของซัมซุงไม่สวยอ๋อไม่สวยใช่ไหมโอเค now okay we put the some I put this one for fresh น้ำลายสอ because I don't like to cook it because I would like to haveEverything fresh, right now. You know, everything is fresh because it's good for our health. Fresh onion. Everything fresh. What else have we put, Proy? What else? น้ำปลา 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 อย่าลืมน้ำปลา อย่าลืมน้ำปลา น้ำปลา น้ำปลา เอาสักเท่าไหร่ดี If someone likesSo, we put more. Okay. So, this is a little bit sweet. Ooh. a little bit. Okay. ดูไม่หน้าตาไม่ค่อยสวยเท่าไหร่เนาะเราทำยังไงให้มันสวยเนาะไม่ต้องใส่ข้าวโพดฮะต้องใส่ประมาณนี้ละค่ะต้องใส่ประมาณนี้ใช่ไหมพี่สั้นใช่เข้มข้นไม่สวยเข้มข้นไม่สวยเหรอไปชิมก่อนนะทุกคนมาชิมเลยผักชีฝรั่งใช่ผักชีฝรั่งเราไม่ได้ชิมฝรั่งผักชีฝรั่งเราไม่ต้องหั่นใช่ไหมเนาะหั่นหยาบๆเนาะใบมะกรูดอยู่ในค่ะใบมะกรูดไม่ใบมะกรูดเราไปใส่ไปแล้วไงคะใส่ตรงนั้นแล้วไงคะใส่ไปแล้วเราไปใส่ต้มแล้วชิมค่ะแค่นี้เองค่ะแค่นี้เดี๋ยวชิมก่อนนะคะ I'm just looking sometimes you put fryDry chili, so I'll put it later. But because I don't like spicy. หิวเลยจ้าเหรอโอ้ยLove it. I would like to have for the red wine. I'm going to have a red wine with that. Okay. So That's all. Finish. Okay. I'll see you next time. Now it's finished. น่ากินค่ะค่ะสวัสดีค่ะสวัสดีค่ะพบกันใหม่นะคะ